দুঃখ দিবায় ছাড়ি। এই হারামজাদার ফুয়া, আমার লগে কিতা জুড়াবান্দিয়া গান গাইলে নি? এই হারামজাদার ফুয়া, আমার লগে জুড়াবান্দি গান গাইলি। বেবাটর বেবাট, বাদর খান গানর টুকরা নায় বে, যাও গিয়া ঘুমাও। আমি পারতাম না, আমি নি ঘুমাইতাম। আমি পারতাম নায় রে বাবা, প্রত্যেক দিন অনো মাঝে ঘুমাস। বাদে নিয়া তোরে আধা রাইত করে আমরা নিয়া ও পালঙ্গ দেওয়া লাগে। আমার তো নাই ধরি যাই পারতাম না। ক্যা? দেখলে নি দে তো এটা নই করে না তুমি। আমি তো কই আমি অনো ঘুমাই মাঝে গেলা, তার বাবার গেলা। মাঝখানে আমি ঘুমাই, আর রাইত পড়ে গেলে দেখি আমি আরেক ঘুরে আরেক পালঙ্গ। দেখ, এই যে হারামজাদা, ওলো খাসা ঘুমাই কি লাগাই দিয়া আর আমাদের। লাগাই দি। কি হইছে তে? ই ফুয়ার লগে চিল্লাই যায় কেন? বেটায় দৌড়তে দিলে দিন বেটার ফুয়ার নামে লেখিয়া। ওখান থেকে আমারই বাড়ি থেকে বাকড়ি দিলে এটা। ওটা লাইনে যাবা। এগুলো হে হয়ে আসবে। ইকে তো 16 আনা বুঝে। আর রইল তো আমার ফুয়া সবটা বুঝে। তুমি তো কোনো আমরাও বুঝলায় না। আমারে দুষ করেছি। আমি আবার কিতা করলাম? কেনে তে? মনাইয়ে যত জাগা বেচছে, হিসাব করলে হে কুন্তা পায় না। তুমি দিলাইলা সবটা তার বোন নামে লেখিয়া, এটা হিসাব করলে আমার ফুয়ার জাগা। কুড়ি বিড়ি কামাইছে, তান বড় ভাই সব তো পাইল। আমি কুন্তা পাইলাম না। আমারে যখন কলা গাছ পাড়িয়া না নিয়ে বাড়িতে নিয়ে রাখছো। এই, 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 আচ্ছা, তুমি আমারে কও চাইন, কোন বিবেকে তুমি ফুয়ার বোন নামে সবটা লেখিয়া দিলায়? ইগুর বাপ ভাই যে চুর তুমি জানো না? ওরে সাবানা, ডাকাইতর ঘাটো নাও ডুবে না। বেটি আমারে ঠকাইতো নায়, আমার বিশ্বাস আছে। আমিও দেখমু, কোন চাঙ্গো তুলইন তোমার বৌমায় তোমারে, বাদে কালো কপাল আতাইও না। বেশি বুঝিও না, আমারে সাপোর্ট দেও। আমি ইতা করছি সম্পত্তি বাঁচানির লাগি। বাঁচাও, বাঁচাও, বাঁচানির গিয়া তুমি আমার আফজলর কপাল খাইও না। হায়, হায়, এই তো দেখি আরো মুসিবতর মাঝে পড়লাম। এই, আমি মরলে দুঃখ দিবায় কারে বলো আমারে, আমি মরলে দুঃখ দিবায় কারে। প্রতি অক্ত মুনাজাতে চাইতাম তোমায় আল্লাহর গেছে, সেই তুমি আজ কান্দাইলায় আমারে বলো আমারে। আমি মরলে দুঃখ দিবায় কারে।